지금 저희는 비오는 아침 산책길에 나섰습니다. 코스모스가 예쁘게 피어있죠? 예쁘죠? 와, 이 비가 오는 이 풍경도 괜찮은데요? 비 좀 잠깐 보여줄까요? 비가 지금 이렇게 비가 이렇게 오고 있어요. 이렇게. 보이나요? 비 오는 거? 그리고 여기 호수길 반대쪽입니다. 반대쪽 정겨운 시골 새소리도 들리고 좋지요. 호수 주변에 심어놓은 거는 먼저 심어놓은 사람이 임자예요. 아 맞아요. 여기는 먼저 심은 사람이 임자예요. 땅이 주인이었어요. 색깔이 나팔꽃 색깔이 예쁘네요. 그렇죠. 보라색이에요. 보라색. 나팔꽃 색깔이 예쁘죠? 야생화가 난간이 피어있는 게 참 색깔이 예쁜 것 같아요. 그렇죠. 계절이 바뀌었으니까 계절이 바뀌어서 그런 거예요. 아침에 비가 내려서 이렇게 호수 주변에 새들 소리만 간간히 들리고 아침에 잔잔한 호수에 물고기 뛰는 것도 안 보여요. 그러게요. 오늘은 물고기 뛰는 것도 안 보여요. 언제 보네. 물고기들이 많이 뛰었는데 너무 잔잔한 게 잔잔한 호수. 물고기들이 아직 안 깼나. 자고 있니? 얘들아 자니? 너희들? 뛰는 모습이 별로 안 보이네. 고요해요. 엄청 깼나. 고요한 아침 산책길입니다. 이 주변에 이게 갈대인가요? 갈대. 갈대도 보이고. 갈대가 색깔이. 주변에 꽃들이. 가을이라고 그렇게 좀 피어냈네요. 이제 가을입니다. 새들 소리가 너무 정겹다. 새들 소리가 너무 정겹고요. 여기 무화과 나무. 무화과 나무. 무화과 봉지도 있잖아. 무화과 많이 열려. 괜찮아. 무화과. 무화과 나무 때문에 안 보이네. 안 보이죠. 무화과 나무에 무화과가 없대요. 자, 바퀴 들어왔어. 자, 산책 한 바퀴 했습니다. 다시 원정으로 돌아왔어요. 코스모스. 잔잔한 호수. 네, 잔잔한 호수에 코스모스. 코스모스. 비어있는 길 호야아저와 함께 아침 산책이었습니다. 감사합니다.